เอาบรรยากาศตามท่งนามาฝากคือเก่าล่ะพี่น้อง โอ้ย เหลียวลงท่ง ในช่วงเพิ่นเฮ็ดนาปัง ก็จะมีความสวยความงามแบบนี้แหละเด้อ กับบรรยากาศกลางทุ่งกลางท้องนา เวลาหน้าแล้ง ผิดแปลกแตกต่างกันหลายๆ เด้อพี่น้อง ในฝั่งที่เพิ่นเฮ็ดนาปังก็จะเป็นลักษณะแบบนี้ แต่ว่าเมื่อมาเบิ่งอีกทางข้างหนึ่ง เดี๋ยวทางหลังผู้ข้านี่ล่ะ เดี๋ยวจะให้เบิ่งเด้อ ความแตกต่าง มันก็ โอ้ จะมีมากมายหลากหลายเลย เว้าเรื่องของความแตกต่างเนาะ มันแตกต่างกันมากมายอีหลีพี่น้องนะครับ เดี๋ยวผู้ข้าเอาให้เบิ่งเด้อ ทางหลังนี่ล่ะ เดิ่นทางด้านนี้ ด้านทางด้านนี้พี่น้อง เดิ่นเป็นเดิ่นเด้อ เป็นนา ความแห้งความแล้งเริ่มบังเกิดขึ้น ในช่วงหน้าแล้ง ฝั่งเมื่อกี้นี้ที่ผู้ข้าเอาให้เบิ่ง เขาเจ้าเฮ็ดนาปัง เหลียวลงไฮ่นามันก็เลยสวยก็เลยงาม อันนี้คลองดอกพี่น้องนี่ คลองส่งน้ำ ชลประทานเขาเจ้าดูดน้ำขึ้นมา ก็จะส่งมาตามคลองน้ำนี่ล่ะ แล้วก็จั่งจะเอาปล่อยเข้าสู่ในไฮ่นากัน ถ้าผู้ที่เพิ่นเฮ็ดนาปัง เพิ่นก็จะมาเปิดเอา เปิดเอาไหลลงไฮ่นา ก็จะเกิดซึ่งความสวยความงามแบบนี้ เอาท่งนาปังอีกท่งหนึ่งเด้อพี่น้องเด้อ มาให้ได้รับชมรับเบิ่งกัน กับบรรยากาศงามๆ บรรยากาศสายๆ แหน่ ของมื้อนี้แล้วล่ะ ออนซอนหลาย ผู้ข้ามาพ้อ เมื่อคราวก่อนเพิ่นที่หว่านใหม่ๆ มันก็ยังบ่ทันได้งาม ช่วงนี้ก็เริ่มงามแล้วพี่น้อง โอ้ย นกบิน เข้ากล้องผู้ข้าบ่น้อ บาดทีนี้เนาะ โอ้ ไปแล้วพี่น้อง บ่เห็นดอก บินเร็ว บินเร็ว นกบิน มันได้เจิดเซินไปทางใดดอกพี่น้อง บ่เห็นดอก บ่เห็นดอก ตื่นผู้ข้าละไปออดหลอดเลย ว่าสิเอานกงามๆ ให้ได้รับชมรับเบิ่ง เมื่อเวลานกบินกับท้องนาท่งข้าวที่มันเขียวๆ แบบนี้แหม ว่าสิเอาให้เบิ่ง บ่เห็นจ้อย อ่ะ ให้เบิ่งส่ำนี้ล่ะพี่น้อง เดี๋ยวโอกาสหน้าจั่งมาเที่ยวชมกันใหม่ เดี๋ยวผู้ข้าสิไปพยายามหาเอาภาพที่มันสวยๆ ภาพมันงามๆ ตามธรรมชาติมาให้ได้รับชมรับเบิ่งกันเด้อ คลิปนี้ไปแล้วล่ะ บ๊ายบาย สวัสดีครับ